야. 깊다. 렌즈 나리킴. 어허. 와, 이 모자이크 파티겠다. 부활절 연휴가 겹쳐서 엄청 늦게 왔어요. 금요일인가? 맞아, 금요일부터 성금요일이랑 아니 금요일 뭐야 이거? 금요일 오전인가? 시켰어? 2시 아닌데? 반 그때쯤 시켰는데 그때 윤영이 쉬는 날 시켰어. 같이 주문했어. 그렇게 했는데 짜잔. 오, 이거 2개밖에 안 시켰었나? 요게 한 달용, 요게 일주일용. 오, 멀쩡하네. 우리 저 내려가서 내 거 뽑고 오늘 초점이 안 맞는 거야. 눈에 초점도 안 맞고 계속 실수하고 난리였어. 그래서 오늘 좀 조심해야 되는 날. 거 아니야? 이상하다. 쉬다가 왜? 손톱이야 설마? 가자. 오. 푸드트럭도 있대. 여기 귀신같이 시키는데 좌회전 우회전한 거 절대 안 시켜. 맞아. 둘이 횡단보도 건너고 있는데 그러니까. 좌회전은 뻔하지 마. 쟤네 직진 못하는 분노를 좌회전 우회전 하면서 푸나봐. 저 사람들도 컴바인 가나? 아닌가? 아, 집 가네. 위에가 집이구나.
밖에서 먹는 사람 아닌가? 밖에서 먹는 사람도 있네. 바이. 오. 왜? 돈 좀 있나 봐. 진짜? 아이씨, 꿀잼인 걸 놓쳤네. 못 찍은 것 같은데. 여기 카페? 땡큐. 기다리자. 저번에도 나도 물 좀 마시자. 좀 짜다. 또 왔지? Select payment type. Use PIN pad to complete transaction. Thank you for shopping at Save-On Foods. 모자 들고 왔어? 쓸 걸 그랬나? 햇빛 너무 세지? 너 걱정도 쓰지 않겠지? 좀 햇빛 좀 강한 것 같아서. 나도 계속 고민 중. 이런데 칼리지 좀. 맞네. 이건 뭔데? 아직도 크리스마스. 와, 크리스마스. 그니까. 겨울엔. 저거를 부지런하다 해야 될지, 게으르다고 해야 될지. 그게 이런다. 맞아. 그치? 응, 조금 그런 것 같아. 그거 생각나. 한국어 못 하시겠지? 어? 한국어 못 하시겠지? 어떤 사람이 막 응. 룸메이트랑 같이 사는데 응. 외국인 룸메이트 77 맞아요. 문자가 왔습니다. 나 키 들고 가지 않았어. 그래서 이쁘다. 그치? 응. 근데 우리 지나갈 곳이 없어. 이거 진짜 궁금해. 뭔데? 왜 또 양말이? 얘 이거 진짜 한국에 있으면 이거 사당이다 이랬을 텐데 이거 한국이었으면 다 뽑아갔지. 어? 사람이 다 뽑아갔을 거야. 내가 생각하면서 GPS로 마지막 추적된 위치까지 가봤는데 그래서 막 인명 모색하고 얘기한 거지. 좋아. 근데 걱정 겁이 많아서 맞아. 그런 거 잘 안 하는데 하면서 갑자기 안 사라질 텐데. 그리고 우리 7월에 뮤지컬 보기로 했어. 맞아. 그러면서 뮤지컬 표를 두고 가는 사람이 아니에요. 그래서 맞다. 그 브로드웨이 간다고 맞아, 맞아. 이달도 엄청 바꿨는데 맞아. 진짜 허벌판이다. 와, 너무 허벌판이라서 찍고 있어. 까매기. 깨매기. 꽉. 기다려줘.
그런지 보여줘야 되나? 아, 원하는 여정이었습니다. 와, 거의 2시간 걸었네. 아주 아. 여기 맞는 것 같아. 이쪽인가? 왼쪽. 맞는 거. 나는 드라이빙. 맞아, 나 그거 레저베이션 그래서 봤어? 버스 앞에 자전거 세우는 어? 거. 못 버스 봤어. 찍히지 않았을까? 아, 그럴 수도. 헉, 야, 보여? 저기 난리 났던 거 있잖아. 아까 까마귀 날고 매랑 같이 앉아있다? 여기 독수리 앉아있고. 저거 독수리랑 까마귀 같이 앉아있어. 친구인가? 친구인가? 친구일 수도. 헐. 독수리 2마리가 앉아있는데? 맞다. 독수리 2마리지? 겁나 위협적이야. 까마귀 왜 도망 안 가고 있어? 진짜 친구인가 봐. 뚜껑 열고 저으면 안 하는 게 낫나? 여기 근데 진짜 사람 많고 시끄럽다. 여기 되게 이렇게 한적한데 진짜 파주 그런 느낌 난다. 사람 많고 넓고 아무것도 없는 파주. 마사지 받아야 되는 거 아니야? 어떤 마사지? 마사지 받아야 되는 거 아니야? 아, 다리 좀 풀어야 되는 거 아니야? 그러니까 종아리랑 엄청 뭉쳤네. 여기 드래곤 와. trying to blow up. Yeah, all like that. It's the one that's and then all of a sudden, he's taking 100 reps. 밥. 고발합니다. 여기 리치 한국인이 있다고 해가지고 28.25달러 먹고 10% 아니고 10달러 준 이 사람 10% 주고 싶었어요. 10% 근데 왜 이렇게 빨리 눌렀어요? 왜 그 제대로 안 보고 빨리 눌러서 퍼센트 아니고 달러를 너도 몰랐잖아. 아니야, 난 네가 너무 빨리 순식간에 눌러서 뭘 눌렀는지도 못 봤어. 아니, 내가 111 누르고 있었는데. 아니, 그래서 난 네가 퍼센트를 눌렀구나. 근데 얘가 자꾸 1%를 주는구나 하면서. 그래서 아무튼 오늘 갑자기 3만원치 먹은 거 4만원 됐다. 집까지 1시간 40분 걸어갈 용기가 없어서. 아, 버스 타기를. 얼마나 걸렸지? 보여줘야지.
누들 스프. 개인적으로 이런 걸 마시고 싶더라. 먹었어? 아니 저렇게 냉동으로 파는 건 마시고. 오. 형태도 오치는 느낌? 파 사러 가는. 파. 이거 아닌가? 리기파 아니야? 아닌가? 나 파가 뭔지 몰라 영어로. 왜 저기도 있어? 나 여기서 무슨 이거 아니야? 그린 오니언이라는데? 양파인데? 저기 조금 이건 아니다. 샐러리. 저거 맞는 것 같은데? 두 개 할까? 괜찮나? 두 개 하자. 잘 모르겠다. 이게 저거? 안 찼나? 아닌가? 한 개 해보자. 야, 두 개 해도 돼. 나 모름. 음식. 한 개 하자. 오케이. 어차피 이건 오래 못 먹을 거같지. 갑시다. Select payment type. Use pin pad to complete transaction. 분명히 포인트. 오, 야, 우리 포인트 그것도 알아보자. 오늘. 우리 우동 몇 끓여야 돼서. 깜짝이야. 여기서 뭐가 붙었네. 이거 바로 구우면 되는 거지? 식가되나? 야, 씨, 마트 포장인 줄 알고 그냥 딱 뜯었다. 포장 아니라? 뭐. 잘라 지금. 그냥 크게 잘라? 크게? 그래 상관없이 그냥 잘라서 넣어보자. 조심. 내가 여기 집게를 가리고 있었어. 이렇게 집게를 가리고 있었어. 이미 이전에도 계속 가려, 막 뭔가 진짜? 뭐 놔두고 이러면 가려주더라. 아니야. 일단 넣는다. 오케이. 이게 핵심인 것 같아, 돼지고기. 역시 일단 나 넣었다. 어? 괜찮겠지?
맛없어도 먹자. 이게 왜 이렇게 끈적해서 그런지 좀 더 많은 느낌이다. 그런가 봐. 근데 진짜 엄청 맛있다고 막 추천했는데. 1대1 넣으면 이렇게인데? 응? 1대1 넣으면 이 비율인데 괜찮겠지? 오, 맛있어 보여. 맛있어 보여. 음. 우리의 역작. 나와 댕글 만나. 대박. 이렇게 실수하면 돼. 아, 실수. 그래도 소방차. 소방차. 났어요. 왜 이러고 있어? 노트북 다음엔 챙기는 걸로. 예스 예스. 여권을 긴박하는 적. 방송 따떨어진 것 봐. 그래서 당장 가져갈 수 있는지 나 그거 해야 돼 생각나. 아니야. 눈 맞추지 마. 눈 맞추지 마. 저렇게 딱 열심히. 뭐가 안 나와서 짜증 나나 봐. 까맣게 상질머리. 성질머리. 팍 뱉고 이렇게 파고 뱉고. 내가 살짝 올리는 거 내가 다 왔거든? 정말 이거 먹잖아, 수영아. 아니 저번에 실크 아니고 그런가? 아 이거 먹었자. 그런 거 같다. 이거 먹자. 이거 어떻게?